먹으러 왔어? 나비 새끼 밥 줄게 아이고 밥 기다려 있어 줄게 준비하고 있어 밥 준비한다 지금 기다리고 있어 밥을 준비해야지 가서 먹어 가서 먹어 가서 먹어 모기가 모기가 막 분다 너는 저기 가서 먹어도 되는데 꾹 아줌마 옆에서 먹으려고 아이고 눈치 보지 말고 먹어 눈치 보지 말고 먹어 눈치 보지 말고 모기 모기가 모기가 엄청 많다 비가 와야 되는데 아비 새끼 눈치 눈치 보지 말고 먹어 먹으라 눈치 보지 말고 먹어 눈치 보지 말고 먹어 물이랑 먹으러 어딨어 왔어? 싸우지 말고 먹어 물이랑 같이 먹어 물이랑 같이 먹으러 갈 수 있음 물이랑 같이 먹으러 갈 수 있음 물이랑 같이 먹으러 갈 수 있음 아이고 나비 새끼는 제일 먼저 와가지고 고기도 안 들고 먹는다. Baga 모기가 덕실덕실 거린다 물하고 먹어 물하고 목이떼 벌레 물하고 천천히 먹어 응? 알았지? 그래도 사이좋게 지내니까 좋다 응? 양보 양보 항상 양보해라 양보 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 다 먹었어요. 다 먹고 자리에 뻗었네 잠이 솔솔 오네 아하하하 잠이 솔솔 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 아이고 모기 때 있는 데서 누워 자지 말고 집에 가서 집에 가서 자자 집에 가서 집안에 다 들어가야지 먹고 나면 다 먹고 나면 아하 잠이 솔솔 뭐라고 먹어 뭐라고 복숭이 뭐라고 먹어 아이고 고려바라 양보를 해야 돼 양보 양보 착하지 방울이 밥하게 하고 새끼들 먹는 거 하고 다 두고 가야 되겠네 아 목이 때 목이 때 목이 때 목이 때 목이 때 목이 때가 뭐 달라든다 목이 때가